అంటే ఒక స్త్రీ ఎప్పటి వరకు భద్రాలు అంటే ధర్మశాస్త్ర ప్రకారంగా భర్తకు అంటే ఆయన బ్రతుకున్న సమయం వరకే ఒక స్త్రీ ధర్మశాస్త్రం ప్రకారంగా ఆ భర్తకు భద్రాలు. ఎప్పుడైతే భర్త చనిపోతాడో, భర్త చనిపోయిన తర్వాత ఆమె వేరొక భర్తను పెళ్లి చేసుకోవడానికి, వివాహం చేసుకోవడానికి అర్హురాలు. అలాగే ఇంకా నాకు ధర్మశాస్త్రం ఉన్నదని చెప్పేసి నువ్వు అనుకుంటున్నావా? ధర్మశాస్త్రం ఉన్నదనుకొని చెప్పేసి నువ్వు క్రీస్తు దగ్గరికి వస్తే నువ్వు వ్యభిచారుడిగా గుర్తింపబడతావు. ప్రియ సహోదరి సహోదరా, వ్యభిచారిగా నువ్వు గుర్తింపబడతావు. వ్యభిచారుడిగా నీకు వాక్యం సెలవిస్తుంది. నువ్వు వ్యభిచారుడివి అని చెప్పేసి వాక్యం సెలవిస్తుంది. ఎందుకు అంటే, కావున నా సహోదరుల, మనము దేవుని కొరకు ఫలమును ఫలించినట్లు మృతుల నుండి లేపబడిన క్రీస్తును వేరొక్కరిని చేరుటకై మీరును ఆయన శరీరం ద్వారా ధర్మశాస్త్ర విషయమై మృతులైతిరి. క్రీస్తు అను వేరొక్కరిని చేరుటకు